Good evening, friends. Aji moi ede dikhabo. Ami kan edu Christmas light kan every years ami kan decoration kore aro ek sal cholai ne ami kan phelai de. Aro edu sob to moi dustbin bra uthai na anise last week. Edu karne moi saise ima dai sal pai thake moi aro repair guna ami edu use kuri thake edu karne aji moi edu banai ne dikhai dile kumba to tahan bi edu kuru paribo ne ki koi ne kil ami kumba to dai sal decoration karne puisa phelawa na pare to repair kule next year bi use kuru paribo edu karne edu video banai ase apni janibole mon asule skip nokribi last tak para tak sabole kuribi itu karne apni ki kurubo lage itu kan moi banai lusi dui moi dikhai dibo pijite on kuri kine apni ki kurubo lage itu karne apni soldering laga machine do kini lebo lage itu ki kinu soldering machine goile to itu ki itu koi de itu soldering iron ase kuma jani thakibo najna manu ane ko ase itu soldering iron koi talga stand ase itu apni set te pai jabo apni single piece kinile bishi paisa jai jabo itu karne apni itu apni snapdeal hobi kibra hobi apni ki cholai Flipkart Amazon kote holibe pabo edu niga korine edu khali 249 rupees pra ami kinise tade edu plier edu tweezer edu kam korle kamai wire chudu stone dhurine soldering koribole hat nohol na lagilo karne edu apni tape paise edu soldering laga edu wire soldering wax ete edu wire khan edu sob pai jabo apni তো ঠিক আছে আমি স্টার্ট করো আমি দেখাই দিব এদু কিনা বানাও এদু আমি নিগা পাইছে এদু খুলি কিনে নিগা ফেলাইন থাকিছে নিগা কোনে দিবি থাকিছে তো মই এদু কি আছে ওনে খুলিনে চাইছিলে এদু খালি এদু ওয়্যার টুটা কারণে আমি আন ফেলাই দিছে এদু বাজারে হইছিল তো 40-50 কমতি হইলিবি 40-50 রুপিস তো ভাবনা করে আছে সাবো কি কালার আছে মাল্টি কালারস না জাস্ট সিঙ্গল কালার আছে আমি লাগাইনে সাবো বানাইনে সাবো এদু কিনা করব কইছে বলে এদু বেশি ইজি আছে আপনি এদু কারণে সাবি এতে দেখি আছে এতে বাকি ওয়্যার এতে দিছে আর এতে বি এতে দুইটা বোকা আছে হলিবি তাতে ওয়্যার না এটুহে ছিঙি যাইছে এটু কারণে টুটি যা কারণে মানুষ ফেলাই দিছে তো আমি কি করব এটু কারণে ওয়্যার একটা এতে পুরা কাটি কিনে ওলাই দিব আমি ভিডিও খাতা করবলে কারণে কাটি রাখি দিছে আপনি এনেকা কাটি কিনে ওয়্যার এনেকা সিঙ্গল একটা ওয়্যার লই লবি পিছতে মাথাতে এটু চামড়া অলপ এনেকা ছিলি দিবি এটু আপনি সোল্ডারিং করে কিনে এটু ফাঁসাবলে কারণে itu ane ki go soldering mo age gorom gun rakise on gun rakise apni hanbi itu age gorom gun rakibi ede no chobi kilo itu gorom ase hat juli jabo itu karne apni niya korbi ar iniga lagain sabi sabi dunga wala ase itu apni soldering koro jagate itu korbi jodi itu komti hoi ase gole to apni itu wax to loigine iniga lagaine alap alap iniga choigine ede bachi jato itu loigine ede aste aste lagai dibi itu konbi koro paribo apni khali ase itu bhal ba doribi আৰু এটো ইনিকা করবি হাত লাগিবলে না দিবি ইনিকা কোনে দৌড়লে কইছে ঠিক আছে আমি দেখাই দিও ওয়্যার কিনা জয়েন করব এটো কারণে কি করলে আছে আপনি কোতে লাগাবলে আছে তাতে এটো ওয়্যারটো জয়েন করে দিবি এটোলা মাথা দে ಇದು জয়েন করা দিবে সবই মই লাগাই দিছি ইটো বিজি কি করব ইটো পুরা কভার করে দিবে তো কি হইছে জয়েন হইছে সেম ইটো আপনি একটা সাইড বি ইটো কি করব একটা সাইড বি ইটো ইনিকা করবলে আছে আচ্ছা অলপ আমি অলপ কমতি হৈছে এইটো অলপ এটা লৈ ল'ব এনেকা না পৰা পিছতে কি কৰি আছে আগে কোৱা নিচিনা এইটো লৈ কিনে খালি এতিয়া আৰামছে হালকা বৰা এতিয়া লগাই দিবি এইটো কোতে লাগাবলে আছে তালা মাথাটো এইটো জয়েন কৰি দিনে এইটো লগাই নে এইটো লাগি যাইছে সব এটু গ্রুবলে আছে খালি এটু করা যদি কি বলে আছে আপনি কভার লাগাবলে কভার লাগাই দিবি এটু কাটি দিবি কি ললে আমি নেগেটিভ পজিটিভ ওয়্যার দুসরা লাগা নিছিনা
নেগেটিভ পজিটিভ কাৰণে আমি দুইটা বনাই লওঁ বেছি নৰম আছে এইটো কাৰণে অলপ আস্তে পৰা কাটিবি নহ'লে আপুনি প্লায়াৰ জোৰ থাকিলে তাকত লগাইলে এইটো চব টুটি যাব আগেতে টুটান চলো আবি এতিয়া আমি চাই চাব এইটো জ্বলে না নজ্বলে আগেতে থাকা নাই চাবি এতিয়া চাবি ই সিম্পল আছে এনেকুৱা কৰিনে আমি চাবি এইটো এনেকুৱা কৰিবলৈ আছে খালি এইটো আপুনি এতিয়া এইটো লৈ কিনে এনেকুৱা পাব ছোটো একটা এইটো তাতে আপুনি ফিটিং কৰি কিনে লগাই ল'ব পাৰোঁ খালি এইটো কৰিলে হৈছে আপুনি লগা এনেকুৱা কৰি কিনে এইটো ডেকৰেশ্যন লাইটটো আপুনি এনেকুৱা কৰি দিবি পিছতে টেপ পৰা লগাবলৈ আছে না টেপ পৰা লগাও ইয়া সুপাৰ গ্লু আপুনি কি পৰা আছে গম একটা পৰা লগাই দিবি কি এইটো আৰু ঢাকনাটো নাখোলে বোলে এনেকুৱা কৰি কিনে আপুনি ডেকৰেশ্যন লাইট এইটো গৈছে এইটো নিচিনা আমি অলপ দেখাই দিব আমি বনাই দিয়া চেম্পল খান এইটো কিনা কিনা বনাইছে এইটো বি সেম এনেকুৱা এইটো বি এনেকুৱা থাকালা আছে এইটো সেম আমি বনাইছে এইটো আগেদি বনালা এইটো বি চাবি এনেকুৱা আছে এইটো বি টুটিন থাকিছে সেম এইটো বনাইছে এদিৰ পৰা ৰিপেয়াৰ কৰা আছে এইটো লগা এদিৰ পৰা টুটিন থাকিছে একটা ওয়্যাৰ সেম বেছিভাগ ওয়্যাৰ দে এইটো টুটিনে থাকে আপনি ম্যাক্সিমাম এইটোৱে টুটালা পাব এইটো বি এদিৰ পৰা টুটিন থাকিছে এইটো আমি পৰা দেখি আছে টেপ পৰা লগাইনে বন্ধ কৰি দিছে কি কিলে গ'লে মানুহ শৰ্ট নহ'বলৈ কাৰণে এইটো বি টুটিন থাকিছে এইটো বনাই কিনে এইটো বি এনেকুৱা বনালাহে আছে এইটো বি আপনি দেখিব পাৰো এইটো এনেকুৱা জুলে সব সিম্পল আছে আপনি এনেকুৱা কৰিনে সবটো এনেকুৱা ৰিপেয়াৰ কৰিনে আপনি চলাব পাৰিব যদি ভিডিও ভাল লাগিছে বলে লাইক দি দিবি আৰু সাবস্ক্রাইব কৰি দিবি আমি নেক্সট ভিডিও দে আৰু বি দুসরা কিসম লাইট লাগা আপনি কি লাগি আছে সুইচ বক্স দিবি হবি ইনকিউবেটর एक ইনকিউবেটর মেশিন भी আমি বনাই দেখাই দিব পারবো ইনভার্টার কানেকশন কি আছে এইটো সব আমি দেখাই দিব যদি আপনি পছন্দ লাগিছিলে লাইক কৰি সাবস্ক্রাইব কৰি দিবি থ্যাংক ইউ